อันหน่อไม้ที่เฮาได้มามื้อแลงนี่ครับ เดี๋ยวผมสิเอาไปให้เพิ่นหมกให้นะครับ เพราะว่าผมบ่สันทัดเรื่องการหมกนะครับ เดี๋ยวไปเบิ่งกันนะครับ ว่าขั้นตอนเป็นจั่งใดนะครับ เมื่อกี้มาบ่ทัน แม่ลาวตำไอ้ข้าวเบือตำพริกไว้ให้นะครับ ก็เลยมาทันแนวเวลาลาวสิผสมกันนั่นแหม ก็เดี๋ยวให้เพิ่นเฮ็ดให้เบิ่งนะครับ ว่าเฮ็ดจั่งใดนะครับ ก็เป็นการเฮ็ดครั้งแรกคือกันนะครับ แซ่บบ่แซ่บก็สิได้กินคือเก่าล่ะครับ มาเฮ็ดหมกหน่อไม้นะคะ หมกหน่อไม้สดๆ เลย ไปหามาจากนาเฮา สามารถหมกใส่หมู ใส่ไก่ ใส่หยังตามที่พี่น้องอยากใส่เนาะค่ะ ส่วนวิธีเฮ็ดกะ จั่งซี้ล่ะครับ แล้วแต่มักเนาะค่ะ เดี๋ยวไว้โอกาสหน้าสิมาบอกวิธีเฮ็ด แต่ว่ามื้อนี้กะทันหันเกินไป มันค่ำแล้วเนาะค่ะ ปรุงมาแล้ว เอามาห่อเทื่อแรกเลย เป็นจั่งใด มันก็บ่ยากครับ ก็ตำพริกแกงนะครับ มีหอม มีกระชาย มีหยังก็ใส่ไปโลดครับ สูตรหยัง สูตรตามใจฉัน ถ้าเอามือคั้นมันสิเข้าเหนียวกว่ากัน อันนี้ ค่ะ แต่ว่าที่ขาดบ่ได้ก็คือข้าวเบือเนาะ ข้าวเบือ ข้าวเหนียวเนาะ มันสิหอมค่ะ อันนี้ใส่สะโพกหมู มันคือเป็นน้ำ มันต้องมีน้ำสิ แม่น มันมีน้ำ มันมีน้ำหน่อไม้ น้ำเครื่องปรุงที่เฮาปรุงลงไป นี่แหละครับ หน่อไม้ที่เฮาไปหามามื้อแลงนี่ครับ มันนี่ก็หลายแล้ว ถ้วยบักใหญ่ เอา ชิมเลยติ แซ่บๆ โอเค มาเด้อค่ะ บัดนี้เฮาสิมัดถุงให้ค่ะ ครับผม แล้วเฮาตักใส่ เอาแบบนั้นดีกว่า เฮาสิห่อ แล้วก็มีซิกเนเจอร์ บักลูกโดดเนาะค่ะ แล้วแต่มัก ผู้ใดใส่น้อยใส่หลาย มันบ่ต้องเฮ็ดหมกใหญ่เนาะ บ่ เฮ็ดน้อยๆ ใส่ลูกโดดไป ใส่เขาเด้อ สักหน่อย ห่อบ่เป็น แต่ว่า หัดห่อ หัดห่อ เดี๋ยวเด้อ เข้ากันไปล่ะ ย่องเลยล่ะแม่ ย่องเข้ากันไปล่ะ ย่อง แม่เฮ็ดจั่งใดเกาะ จั่งซี้ติ เออ ให้ไปตัดออกเด้อ บ่ได้ ใบตองมันสั่นติ หมกแรกกะสิอันนั้นนะครับ สิยากแน่ อยากกินหลาย บอกอยาก ค่ะ จ้า ได้ค่ะ ได้จ้า สามชั้น ใบเดียวจ้ะ ใบเดียว มันเข้ากันบ่ฮะ เข้าแล้วล่ะ น่า มันต้องใส่ลงไปนะ นี่หมูไปนี่ ใส่เต็มที่ครับ กะสมุนไพรบ้านเฮา กระชาย ตะไคร้ อันนี้คือหลาย ใบบักกูดนะครับ เฮ็ดห่อแล้วนี่นะ มันสิทานยากเลย ใหญ่อยู่เด้นี่เขาว่า โอเคอยู่ โอเคอยู่ โอ้ สวยอยู่ สวยอยู่ สวยงามครับ ห่อที่สองสวยงาม เฮ็ดจั่งใดได้เนาะ เอ้า บ่อิงสิบ่ มันสิแห้ง มันสิแห้ง แม่นบ่ล่ะ มันฮั่วนะ อ๋อ สิฮั่ว อ๋อ ได้แล้ว ได้แล้ว บัดนี้ ลองไปที่น้ำนี่บัดนี้ คือเอามาอีก เพราะว่ามันแตก ภูมิปัญญาชาวบ้าน ก็เฮ็ดจั่งซี้แหละครับผม อยู่บ้านเฮาก็กินจั่งซี้เอา อันนี้เฮาก็ ได้สองห่อแล้ว คันเป็นอันนี้อีหลี เอา ห่อใหญ่โพด เอาไปตองใส่เพิ่มเพียงเถอะ เอาออกติ เฮ็ดหมกน้อย หมกน้อยๆ กินหมกเดียว กินผู้เดียวอิ่มจั่งซี้นะ แสดงว่า กลับมาอยู่บ้าน อันไหนบ่เคยได้เฮ็ดก็ได้เฮ็ดครับ อยู่บ้านเฮาอะดีสุดแล้ว เคยซื้อแต่เพิ่นกินเนาะค่ะ อันนี้เฮาก็สิมาเฮ็ดเอง ลองเบิ่ง มันก็สิมีความภูมิใจน้อยๆ นะ เฮ็ดกินเองได้ บางคนใหญ่มาก็บ่เคยเฮ็ดเทื่อเด้ โอเค ต่อไปก็สิ คือบ่พี่น้อง คือบ่คือก็ซื้อเสร็จแล้วเนาะ ว่าแต่กินได้ แต่ก็หนักสมุนไพรเนาะ ซื้อเขากินก็บ่ฮู้ว่าเขาใส่หยังแล้ว เจ้าของกินเองเฮ็ดเองก็คือภูมิใจจักหน่อยอยู่นะ ซื้อเขากิน แต่ว่าห่าลางคนก็หมกหน่อไม้กับหมกหน่อไม้เด้ แบบว่าบ่ใส่อิหยังจั่งซี้นะ เป็นหมกหน่อไม้แบบ เพียวๆ บ่ แต่แต่มัก เอามาหน่อยเดียวคือได้หลายแต่ เนาะ ใส่นั่นใส่นี่ไป หลายหมกอยู่เด้เลยครับ กินได้เบิดหมู่บ้าน กินได้เบิดคุ้มเบิดเลยนี่ สุดยอดมาก เอา โอเค เอานี่อะไร ยัดเนี่ย เดี๋ยวสิว่า ใส่บักพริก เฮ็ดไปวัดเนาะ ใส่บาตร แม่ใส่บาตร มื้ออื่นเช้า ตามมา ใจบ่ดีอะ มาเพียงแล้ว มาแล้ว คันมันแตกมันก็สิเหี่ยลงเด้อเธอ บ่ได้หรอก เดี๋ยวเราใส่ก่อน แล้วก็เที่ยวแรก เพิ่น ถ้ามันใบใหญ่ๆ มันก็สิใบใหญ่ ได้หลายหมกอยู่เด้นี่ ปานนั้นก็สิว่าสิไปเอาหน่อไม้มาเพิ่มก็เด้ เอาไป แต่มันบด ก็หอมเครื่องคักเนาะ หอมเครื่องเคียง หอมกระชาย หอมเครื่องเทศ หอมใบมะกรูด หอม สมุนไพร หอม สองค่ะ ผู้เฒ่าก็สิว่าหน่อยกินซ้ำหายไปใส่ละติ ใบยอนี่เพิ่นว่า เอามาฮ้องบ่ให้มันเหี่ย แต่ว่ามันก็เป็นยาได้นำนะคะ อันมันเฮ็ดหมกโป่งโป่ง มีบ่ บ่ครับ หอมเครื่องเทศ สิบ่ได้ซองทานเป็นติ เมื่อกี้ได้ใส่อันลูกโดดลงไปบ่ ใส่ บ่ใส่ลูกหอมก็ได้ดอก พนักงานนั่นใส่ลูกโดดก็ได้ ไม่หมูปะล่ะ หมกหน่อไม้เราบ่ได้กินหมกหมู ใส่หมูหลายกว่า เอ้า เธอ ปิดบ่ได้อีกแล้วแม่ แม่นบ่ เธอเอาใบยาวใส่เด้อ ใบนี้มันนั่น เอ้ย เอาใบยาวใส่ ถ้ามันหมดซึ่งอะ หมกหม้อนะ ที่เหลือ มันมีสองถาดเด้ ซึ่งเข้ามา เด้ จ้ะ ใบตองนี่นะ เอาสิบ่พอ มันต้องไปเก็บใหม่เด้อ เป็นหยัง ใส่โป่งๆ ปลอมใช่ไหม เริ่มแทงใบตองแล้ว นี่หัวใหญ่ได้อยู่ แต่เป็นเด็กน้อยเนาะ ห่อ มักหลาย มักเบิ่งพ่อกับแม่ห่อ ห่อข้าวต้มบ่เนี่ย มันแตกเด้ ได้ ได้เด้ เดี๋ยวสิได้รู้ว่าห่อนี่ลูกเขยเฮ็ด เออ ห่อลูกสาวเฮ็ด นี่ไง โอ้ย หอมเนาะ หิวข้าวบัดนี้ ข้าวสวยฮ้อนๆ นะครับ เพื่อสิแซ่บแท้ ข้าวเหนียวแล้ว ข้าวเหนียวก็ได้ แม่หุงข้าวเหนียวบ่ แม่กำลังนึ่งข้าวเหนียว มา ข้าวเหนียวก็ได้จ้ะ อ้ายเอาลูกโดดใส่ไป ใส่แล้ว ใส่ก็ได้ ข้าวเหนียวเด้ เริ่มเป็นล็อกเป็นล็อกมันล่ะ มันห่อใหญ่เลย ใบตองมันใหญ่นะ เดี๋ยวมันใหญ่ น่ะ เดี๋ยวเนาะ ใส่งามจังนางสาวไทยก็บ่แม่นเนาะ เอาไปเฮ็ดแถวแรก เริ่มเชียร์นะ แล้วเอาไปประมาณสามหมกได้ปะ ได้ อันปอมใส่ ปอมใส่ เดี๋ยว ดีแล้วบ้านเฮาเนาะ เอาอ้าย เป็นยังไง ก็สิบ่แม่นที่ว่าน้องสิขาด ที่ว่าเอาอันไปเอาหมกหน่อไม้มากินไปว่าติ ถือมานั่นคายออกนะ เขียนเลยก่อน ให้กันเลยได้ ได้ สอง พอดี หมกงามๆ เอาไปวัด เดี๋ยวจะมาจากหมกดอก โอ้ พอดีในการกะปริมาณอันหมู เอ้า ไม่เคยมาแล้ว บ่แม่น พ่อหมกสุดท้ายอะ มือบ่ไปเลย ลงเจ้าของเถอะ ลงทางอันวางใบตองวันนี้ เป็นคนบ่มักเลยเด้ อันงานอะ ไอ้อย่างที่เป็นผู้หญิง ผู้หญิงนี่ พอแต่ฮอดตอน ก็คือสุดท้ายแล้วเด้ ไป ฟังละ มึงเนี่ยนะ อีหลี เอาไป อีหลีแล้ว สุดท้าย คำคม เอามาสองหมกมาสีกระเทือนเด้ ใบตองใส่ได้บ่ ได้บ่เนาะ คันมันสองหมกมันสิน้อยโพดไหม มองว่า เดี๋ยวเด้อ นั่นละ อันนี้เราสิบ่ได้อะ แล้ว เอา ดีป่ะ นั่น แล้ว พากันเฮ็ดอีหยังแถวว่าติ เขาว่า โอ้ย เดี๋ยว ตั้งไมค์ก่อน ตั้งท่าไมค์ก่อน โอ้ย อัน มาคือน้ำรองคอนี่แหละตอนแรกอะ โอเคครับผม นี่เด้ มารอเบิ่งตอนมันแล้วบัดนี้ ตอนมันสุก ก็เสร็จแล้ว เดี๋ยวก็หมก ปิดเลยเด้อ ปิดไหม เนี่ย รอจักครึ่งชั่วโมงครับผม